بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތު މަޖިލިސް ފެށުނީ. މިގަޑީގަ ކުރިއަށް މި ގެންދެވޭ ޝަރީއަތުގެ މަޖިލީހަކީ ސިވިލް ކޯޓުގެ ނަންބަރު 144-B11/VN/2023/05. އެ ނިމުން އިސްތިއުނާފު ކުރުމަށްޓަކާ އަމުސިޔާ މުޙައްމަދު ދިވެހިރާއްޖޭގެ ހައިކޯޓަށް ހުށަހެޅުމުން، ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ކުރިއަށް ގެންދެވޭ މި ކޯޓުގެ 2024/HC-A/17 ނަންބަރު ގަޒިއްޔާ. މި ގަޒިއްޔާގެ އިސްތިއުނާފު ރައްދުވާ އަށް ފަރާތް ހިމެނޭ. އެއީ ހިފްޒާ ޒާހިރު، އާމިނަތު ޒާހިރު، އާއިޝަތު ޒާހިރު، އަޙްމަދު ޒާހިރު، މަރިޔަމް ޒާހިރު، ޚަދީޖާ ޒާހިރު، މުޙައްމަދު ޒާހިރު، ފާތިމަތު ރަޝީދާ ޢަބްދުއްރަޝީދު. މި އަށް ފަރާތް. މައްސަލާގެ ރިޔާސަތުގަ މި އިނދީ އަޅުގަނޑު ހުސެން މަޖީދު. ދެން މި ތިއްބެވީ އިސް ފަނޑިޔާރު ހުސެން ޝަހީދު، އަދި ފަނޑިޔާރު ޢަބްދުލް މާނިޢު ހުސެން. މައްސަލާގައި ބައިވެރިވެވަޑައިގަންނަވާ ފަރާތްތަކުން ކުރު ތަޢާރަފެއް ދެއްވުން އެދެން. އެގޮތުން އެންމެ ފުރަތަމަ އިސްތިއުނާފު ކުރާ ފަރާތަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރުން. އަޅުގަނޑު ނަމަކީ މުޙައްމަދު ޝަފީޢު. އަޅުގަނޑާއެކު މި އިންނެވީ އަޙްމަދު މުޢިއްޒު. އަޅުމެން ދެމީހުންނަކީ އިސްތިއުނާފު ކުރާ އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ގާނޫނީ ވަކީލު. ޝުކުރިއްޔާ. އިސްތިއުނާފު ރައްދުވާ އާމިނަތު ޒާހިރު، އާއިޝަތު ޒާހިރު، އަޙްމަދު ޒާހިރު އަދި މަރިޔަމް ޒާހިރުގެ ފަރާތުން ވަކީލް އާމިނަތު ސުވޭޒާ ނައީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މިއަދުގެ މަޖިލީހުގަ އަޅުގަނޑު ތަމްސީލް މި ކުރަނީ ޚަދީޖާ ޒާހިރު، މުޙައްމަދު ޒާހިރު، އާމިނަތު ޒާހިރު، އަޙްމަދު ޒާހިރު، މަރިޔަމް ޒާހިރު އަދި އާއިޝަތު ޒާހިރު. ޝުކުރިއްޔާ. ޚަދީޖާ ޒާހިރު އަދި މުޙައްމަދު ޒާހިރު ވެސް ހިމެނޭ ގޮތުން ދެއްތޯ ދެންމެ ވިދާޅުވީ؟ އާދެ. އަދި އޭގެ އިތުރުން އިތުރު އެހެން ބޭފުޅަކު ހިމެނޭތޯ؟ މި ޚަދީޖާ ޒާހިރު، މުޙައްމަދު ޒާހިރު، އާމިނަތު ޒާހިރު، އަޙްމަދު ޒާހިރު، މަރިޔަމް ޒާހިރު، އާއިޝަތު ޒާހިރު، ހަ ބޭފުޅުން. ހިފްޒާ ޒާހިރު ހިމެނޭތޯ؟ ހިފްޒާ ޒާހިރު ތަމްސީލް ކުރައްވަނީ އުސްތާޒް އާލިމް. އާދެ. ހިފްޒާ ޒާހިރު ގާނޫނީ ވަކީލް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މޫސާ އާލިމް، އަޅުގަނޑު މި ތަމްސީލް ކުރަނީ ހިފްޒާ ޒާހިރު. އަޅުގަނޑު ހާޒިރު މިހުރީ އޮންލައިންކޮށް އޮފީސް މާލެ. ޝުކުރިއްޔާ. ފާތިމަތު ރަޝީދާ ޢަބްދުއްރަޝީދު. އަޅުގަނޑު މުޙައްމަދު ޙިލްމީ، އަޅުގަނޑު މި މައްސަލާގަ ތަމްސީލް ކުރަނީ އިސްތިއުނާފު ރައްދުވާ ފާތިމަތު ރަޝީދާ ޢަބްދުއްރަޝީދު. އާދެ، މި މައްސަލާގެ މިއަދު އަޑުއެހުން މި ބާއްވަނީ މި މައްސަލަ ނިންމުމަށްޓަކާ ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން ވީހާވެސް ޚުލާސާކޮށް ދަންނަވާލާނަން. މި ރިޕޯޓުގެ ޖުމްލަ މި ހިމެނެނީ 15 ސަފުހާ. މައްސަލާގަ ތަޢާރަފް އަދި އިސްތިއުނާފީ ނުކުތާތައް ބަޔާންކޮށްފަވާނެ. އަދި އިސްތިއުނާފް ކުރާ ފަރާތުން ދެއްކި ވާހަކަތަކާ، އިސްތިއުނާފް ކުރާ ފަރާތުން އެދުނު ގޮތް ބަޔާންކޮށްފަވާނެ. އަޅުގަނޑު ފަށައިގަންނާނަން. އަދި އިސްތިއުނާފް ރައްދުވާ ފަރާތުގެ ވާހަކަތަކާ އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެދިފައިވާ ގޮތް ވެސް ބަޔާންކޮށްފަވާނެ. އަޅުގަނޑު ފަށައިގަންނާނަން އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއާ މެދު ޝަރީއަތުން ރިޢާޔަތް ކުރި ގޮތުގެ ހިސާބު. އިސްތިއުނާފީ ފުރަތަމަ ނުކުތާއަކީ، އަލްމަރްޙޫމް ޒާހިރު އާދަމްގެ ވަކި މުދަލެއް ހިންގާ ބެލެހެއްޓުމަށް ވާރިސުންގެ ތެރެއިން މީހަކު އައްޔަން ނުކުރެވޭނެ ކަމަށް ކަނޑައަޅާފަ ވަނީ، މަދަނީ ކޯޓުގެ ނަންބަރު 1638/MC/2004 ގަޒިއްޔާގަ އަލްމަރްޙޫމް ޒާހިރު އާދަމްގެ ވާރިސުން ސާބިތުކޮށްފައި ވަނިކޮށް، އެކަމަށް ސާބިތުކޮށްފައި ވަނިކޮށް ކަމަށް ބުނެ ފާހަގަކުރި ނުކުތާ. މި ނުކުތާގަ ފާހަގަކޮށްފައިވާ މަދަނީ ކޯޓުގެ ގަޒިއްޔާއަކީ، ޒާހިރު އާދަމް ނިޔާވުމުގެ ކުރިން ހިންގާ ނިންމާފައިވާ ހިބައިން ދިނުމުގެ މައްސަލައެއް. އެ މައްސަލާގަ އޭރު ޒާހިރު އާދަމްގެ ދަރިންގެ ގޮތުގަ ތިބި ފަރާތްތައް ބަޔާންކޮށްފައި ވީނަމަވެސް، އެ ގަޒިއްޔާގަ ވާރިސުން ސާބިތުކޮށްފައެއް ނުވޭ. އެހެންކަމުން މިއީ ދިވެހިރާއްޖޭގެ ހައިކޯޓުން ގޮތް ކަނޑައަޅަން ޖެހޭ ފަދަ ގާނޫނީ ބަހުސެއް ހުށަހެޅިފައިވާ ނުކުތާއެއް ކަމުގަ އަހަރުން ނުދެކެން. އިސްތިއުނާފީ ދެވަނަ ނުކުތާއާމެދު ޝަރީއަތުން ރިއާޔަތްކުރެއްވި. އިސްތިއުނާފީ ދެވަނަ ނުކުތާއަކީ، އަލްމަރްޙޫމް ޒާހިރު އާދަމްގެ ވާރިސުން ސާބިތުކުރުމުގެ ކުރިއަށް، އެ މަރްޙޫމުގެ ވަކި މުދަލެއް ހިންގާ ބެލެހެއްޓުމަށް ވާރިސުންގެ ތެރެއިން މީހަކު އައްޔަނު ނުކުރެވޭނެ ކަމަށް ކަނޑައަޅާފަ ވަނީ، ސިވިލް ކޯޓުގެ މަދަނީ އިޖުރާއަތުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނާ ޚިލާފަށް ކަމަށް ބުނެ ފާހަގަކުރި ނުކުތާ. މި ނުކުތާގަ އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ފަރާތުން ފާހަގަކުރި ކަމަކީ، އެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ނޫނުގެ ދަށުން ޕްރޮފެޝަނަލް މީހަކު އައްޔަނު ކުރުމާ މެދު ގޮތެއް ކަނޑައަޅާފައި ނުވަނީ އެ މާއްދާޔާ ޚިލާފަށް ކަމަށް. އެގޮތުން ވާރިސުންގެ ތެރެއިން މީހަކު އައްޔަނު ކުރުން އެ މާއްދާއިން ކޮންމެހެން ލާޒިމު ނޫން ކަމަށް އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ފަރާތުން ފާހަގަކުރޭ. ބުނެވުނު ސިވިލް ކޯޓުގެ މަދަނީ އިޖުރާއަތުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާއަށް ބެލިއިރު، އެ މާއްދާގަ ވަނީ އަންނަނިވި ފަދައިން. 95 ވަނަ މާއްދާގެ ހާ އެއްގޮތަށް އަޅުން ނަކަލުކޮށްފަ ވާނެ. ހާގެ ނަންބަރުތައް އެކަކުން ފެށިގެން ގޮސް ހަތެއްގެ ނިޔަލަށް އަދި އެ މާއްދާގެ ށަވިޔަނި، ނޫނު، ރާ އެއްގޮތަށް މި ރިޕޯޓުގަ ނަކަލުކޮށްފަ ވާނެ. ވަގުތު ސަލާމަތް ކުރުމުގެ ގޮތުން އިބާރާތް އަޅުން ނުދަންނަވާނެ. ބަޔާންވެދިޔަ ސިވިލް ކޯޓުގެ މަދަނީ އިޖުރާއަތުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާއަކީ، ތަރިކައިގެ މައްސަލަ ކުރިއަށް ގެންދާނެ ގޮތުގެ އިޖުރާއަތު ބަޔާންކޮށްފައިވާ މާއްދާއެއް. މި މައްސަލާގަ ބަހުސް ކުރެވޭ އަމުރަށް އެދިފައި ވަނީ، ތަރިކައިގެ މައްސަލައެއްގެ ތެރެއިން ނޫންކަން ސާފު. އަދި އިސްތިއުނާފް ކުރެވިފައިވާ ނިންމުމަކީ، ތަރިކައިގެ މައްސަލައެއްގެ ތެރެއިން ނިންމާފައިވާ ނިންމުމެއް ނޫންކަން ވެސް ސާފު. ގާނޫނެއް ނުވަތަ ގަވާއިދެއްގައިވާ އެއް މާއްދާއެއްގައި ހިމެނޭ ހުރިހާ އަކުރުތަކެއް ޝާމިލުވާ ގޮތެއްގަ މާނަކުރުމާ ބެހޭ ގޮތުން ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓުގެ ދައުލަތް ވާސަސް އަތަމާ މެރިން އިންޓަނޭޝަނަލް ޕްރައިވެޓް ލިމިޓެޑް ގަޒިއްޔާގަ ގާނޫނު ކިޔަންވާނީ އެއް ރޮއްޖަކުން ވިޔެފައިވާ އެކަތިގަނޑެއްގެ ގޮތުގައި ކަމަށް ގާނޫނުގައި ހިމެނޭ ވަކިވަކި ބައިތައް ކިޔަން ވާނީ ގާނޫނުގެ ވަށައިގެންވާ ސިޔާސަތާ މަޤްޞަދުގެ ފުޅާ އިމުގެ ތެރޭގައި ކަމަށް ބަލައިގެން ކަމަށް ކަނޑައަޅުއްވާފައިވާ އުސޫލު މި މައްސަލައަށް ތަޠްބީޤު ކުރި ކަމުގައި ވިޔަސް، މިއީ ތަރިކައިގެ މައްސަލައެއް ކަމުގައި ނުވާތީ، ސިވިލް ކޯޓަށް އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ފަރާތުން ހުށަހަޅާފައިވާ ނަންބަރު 2639/CV-C/2021 ގަޒިއްޔާގަ ސިވިލް ކޯޓުގެ މަދަނީ އިޖުރާއަތުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ދަށުން އެފަދަ އަމުރަކަށް އެދެވިދާނެ ކަމަށް ނުދެކެން. އަދި އެ މާއްދާ މި މައްސަލައަށް ތަޠްބީޤުކޮށް، އެ މާއްދާގެ ދަށުން އަމުރު ނެރެވިދާނެ ހަމައެއް އޮތްކަމުގައި ވެސް ނުދެކެން. ހަމައެއާއެކު އަލްމަރްޙޫމް ޒާހިރު އާދަމްގެ ތަރިކައިގެ މައްސަލަޔާ ސިވިލް ކޯޓަށް އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ފަރާތުން ހުށަހަޅާފައިވާ ނަންބަރު 2639/CV-C/2021 ގަޒިއްޔާ އެކުއެކީގަ ހިނގި ނަމަވެސް، އަޙްމަދު ސިޔާމް މުޙައްމަދަކީ ތަރިކަ މައްސަލާގަ ހިމެނޭ ޚަޞްމެއްކަން އެނގޭކަށްނެތް. އެހެންކަމުން އެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ދަށުން ތަރިކަ މައްސަލާގައި ޚަޞްމުންނަށް އެދެވިދާނެ ކަމަށް ބަޔާންކޮށްފައިވާ ކަންކަމަށް ތަރިކަ މައްސަލާގައި ނުހިމެނޭ ފަރާތަކަށް މާއްދާގެ ދަށުން ކޯޓުގައި އެދެވިދާނެ ކަމަށް ނުދެކެން. އިސްތިއުނާފީ ތިންވަނަ ނުކުތާއާ މެދު ޝަރީއަތުން ރިއާޔަތްކުރިގޮތް. އިސްތިއުނާފީ ތިންވަނަ ނުކުތާއަކީ ދިވެހިރާއްޖޭގެ ކުންފުންޏާ ބެހޭ ގާނޫނުގެ 72 ވަނަ މާއްދާއާ ހަވާލާދީ، އިސްތިއުނާފް ކުރާ ފަރާތުން ނެރެދިނުމަށް އެދުނު އަމުރު ނެރެދެވެން ނެތްކަމަށް ދަށު ކޯޓުން ކަނޑައަޅާފަ ވަނީ، ކޯޓަށް ހުށަހަޅާފައިވާ ލިޔެކިޔުންތަކަށް ރިއާޔަތްކުރުމަކާ ނުލާ، ފަނޑިޔާރުންގެ ގާނޫނުގެ 5 ވަނަ މާއްދާގެ ށަވިޔަނީގެ 1 ވަނަ ނަންބަރާ ޚިލާފަށް ކަމަށް ބުނެ ފާހަގަކުރި ނުކުތާ. ސިވިލް ކޯޓުގެ މަދަނީ އިޖުރާއަތުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާގެ ދަށުން ތަރިކަ މައްސަލާގައި ޚަޞްމުންނަށް އެދެވިދާނެ ކަމަށް ބަޔާންކޮށްފައިވާ ކަންކަމަށް އެ މައްސަލާގައި ނުހިމެނޭ ފަރާތްތަކަށް އެ މާއްދާގެ ދަށުން ކޯޓުގައި ނޭދެވޭނެކަން އިސްތިއުނާފީ ދެވަނަ ނުކުތާއަށް ރިއާޔަތްކުރެވުނު ގޮތުގައި އަހުރެން ބަޔާންކޮށްފައިވަނީ. ނަމަވެސް، ބަހުސްގެ ބޭނުމަށްޓަކާ އިސްތިއުނާފީ ތިންވަނަ ނުކުތާއަށް ބަލާލާނަން. މި ނުކުތާގަ އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ފަރާތުން ފާހަގަކުރާ މައިގަނޑު ކަމަކީ، ހުށަހެޅުނު ލިޔެކިޔުންތަކުން ކުންފުނީގައި ތިބީ ދެ ހިއްސާދާރުންކަން އެނގެން އޮތުމަށާ، މައްސަލާގައި އަމުރު ނެރެ ދިނުމަށް އެދިފައިވާ ސަބަބަށް ދަށުކޯޓުން ރިޢާޔަތްކޮށްފައިނުވާކަމަށް. އެގޮތުން އެ އަމުރު ނެރެދިނުމަށް އެދި ހުށަހެޅި ހުށަހެޅުމުގައި ބަޔާންކޮށްފައި ވަނީ ހަމައެކަނި އަހަރީ އާންމު ޖަލްސާގެ ވާހަކަ ނޫންކަމަށާ، ކުންފުނިން ނިންމަންޖެހޭ ނިންމުންތައް ނިންމޭނެ ގޮތެއް ނެތްކަން ވެސް އެ ހުށަހެޅުމުގައި ބަޔާންކޮށްފައި ވާނެކަން އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ފަރާތުން ފާހަގަކުރޭ. މި ނުކުތާއަށް ޝަރީޢަތުން ރިޢާޔަތްކުރިއިރު، ކުންފުނީގެ އަހަރީ އާންމު ޖަލްސާ އެއްވެސް ސަބަބަކާ ހުރެ ނުބޭއްވިއްޖެނަމަ، ރެޖިސްޓްރާރ އޮފް ކޮމްޕެނީޒްއަށް ހުށަހަޅައިގެން އެކަން ކުރެވެން އޮތް އިޖުރާއަތު ކުންފުންޏާ ބެހޭ ގާނޫނުގެ 72 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ކަމަށް ދަށުކޯޓުން ފާހަގަކޮށްފައިވޭ. އަދި އެ ގާނޫނުގައި ބަޔާންކުރާ އިޖުރާއަތުގެ ބޭރުން ކޯޓުން ފަރުވާ ހޯދާ ނުދެވޭނެ ކަމުގެ މައްޗަށް ކަންކަން ފާހަގަކޮށްފައިވޭ. އެ މާއްދާގެ ދަށުން އަމުރަކަށް އެދި ހުށަހެޅި ގާނޫނީ މާއްދާއަކީ މި މައްސަލާގައި އެފަދަ އަމުރަކަށް އެދެވިދާނެ މާއްދާއަކަށް ނުވިނަމަވެސް، އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ފަރާތުން ފާހަގަކޮށްފައިވާ ފަދައިން، ދަށުކޯޓުގައި އަމުރަށް އެދުނު ސަބަބުގައި ބަޔާންކޮށްފައި ވަނީ ހަމައެކަނި އަހަރީ އާންމު ޖަލްސާގެ ވާހަކައެއް ނޫން. ކުންފުނިން ނިންމަންޖެހޭ ނިންމުންތައް ނިންމުމުގައި ދިމާވާ ދަތިތައްވެސް ބަޔާންކޮށްފައިވޭ. މައްސަލަ ނިމުމުގެ ކުރިން މައްސަލާގައި ވަގުތީ ފަރުވާގެ ފިޔަވަޅެއް އަޅައިދިނުމަށް އެދޭ ނަމަ، އެކަން ކުރެވޭނެ ގާނޫނީ ހަމައެއް ދެއްކުމާއެކު، އެ ފިޔަވަޅެއް އެވަގުތަށް މުހިންމުވާ ސަބަބު ސާފުކޮށް ކޯޓުގައި ބަޔާންކޮށްދޭން ވާނެ. އަޙްމަދު ސިޔާމް މުޙައްމަދު ހުށަހަޅާފައިވާ މައުޟޫޢީ މައްސަލައަކީ، ހޮޓެލް އެންޑް ރިސޯޓްސް ހޯލްޑިން ޕްރައިވެޓް ލިމިޓެޑުގެ ހިއްސާދާރުންގެ މެދުގައި ވެފައިވާ ހިއްސާދާރުންގެ އެއްބަސްވުމާ އެއްގޮތަށް ޢަމަލުކުރުމަށް އަލްމަރްޙޫމް ޒާހިރު އާދަމްގެ ވާރިސުންނަށް އަންގައިދިނުމަށްކަން އެނގެން އޮތްއިރު، މި މައްސަލާގައި ވަގުތީ ފަރުވާގެ ފިޔަވަޅު އަޅައިދިނުމަށް އެދިފަ ވަނީ، ކުންފުނީގެ އެއް ހިއްސާދާރު ނިޔާވި ފަހުން، އަހަރީ އާންމު ޖަލްސާ ބޭއްވުމަށާ، ޑިރެކްޓަރުންގެ ބޯޑުން ނިންމަންޖެހޭ ނިންމުންތައް ނިންމުމުގައި ދަތިވާ ކަމަށް ބަޔާންކޮށް. ނަމަވެސް، އެހިނދަށް ނިންމަން ބޭނުންވެ ނިންމިފައި ނުވާ މުހިންމު ނިންމުމެއް އޮތްކަން ދަށުކޯޓުގައި ސާފުކޮށްދީފައިވާކަން ނުވަތަ އެފަދަ ހެއްކެއް ހުށަހަޅާފައިވާކަން އެނގޭކަށްނެތް. ކުންފުނީގެ އަހަރީ އާންމު ޖަލްސާ އެއްވެސް ސަބަބަކާހުރެ ނުބޭއްވިއްޖެނަމަ، ރެޖިސްޓްރާރ އޮފް ކޮމްޕެނީޒްއަށް ހުށަހަޅައިގެން އެކަން ކުރެވެން އޮތް އިޖުރާއަތު ކުންފުންޏާ ބެހޭ ގާނޫނުގެ 72 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ކަމަށާ، ގާނޫނުގައި ކުންފުނީގެ އަހަރީ އާންމު ޖަލްސާ އެއްވެސް ސަބަބަކާހުރެ ނުބޭއްވިއްޖެނަމަ، ރެޖިސްޓްރާރ އޮފް ކޮމްޕެނީޒްއަށް ހުށަހަޅައިގެން އެކަން ކުރެވެން އޮތް އިޖުރާއަތު ކުންފުންޏާ ބެހޭ ގާނޫނުގެ 72 ވަނަ މާއްދާގައި ބަޔާންކޮށްފައިވާ ކަމަށާ، ގާނޫނުގައި ބަޔާންކުރާ އިޖުރާއަތުގެ ބޭރުން ކޯޓުން ފަރުވާ ހޯދާ ނުދެވޭނެ ކަމުގެ މައްޗަށް ދަށުކޯޓުން ކަންކަން ފާހަގަކޮށް ކަނޑައަޅާފައި ވުމަށް ބަލާއިރު، އެފަދަ އަމުރުތައް އެއްވެސް ހާލެއްގައި ކޯޓުތަކުން ނުނެރެދެވޭނެކަން ދޭހަވާ މޭރުމަކުން ދަށުކޯޓުން ގޮތް ކަނޑައަޅާފައި ވަނީ، ކުންފުންޏާ ބެހޭ ގާނޫނާ، މަދަނީ އިޖުރާއަތުގެ ގާނޫނާ، ސިވިލް ކޯޓުގެ މަދަނީ އިޖުރާއަތުގެ ގަވާއިދަށާ ގާނޫނީ ހަމަތަކަށް ފުރިހަމައަށް ރިޢާޔަތް ކުރެވިގެން ކަމުގައި އަހަރެން ނުދެކެން. ސިވިލް ކޯޓުގެ މަދަނީ އިޖުރާއަތުގެ ގަވާއިދުގެ 95 ވަނަ މާއްދާ ތަތްބީގު ނުކުރެވުނު ކަމުގައި ވީނަމަވެސް، ކޮންމެހެން ޟަރޫރަތެއް އޮވެގެން، އިންސާފު ގާއިމު ކުރުމަށްޓަކާ ވަގުތީ ފަރުވާގެ ފިޔަވަޅުތައް އެޅުމުގެ ބާރު މައްސަލަ ބަލާ ފަނޑިޔާރަށް ލިބިގެން ވާކަން، މަދަނީ އިޖުރާއަތުގެ ގާނޫނުގެ 48 ވަނަ މާއްދާގެ ހާޔާ 242 ވަނަ މާއްދާއަށް ބެލުމުން އެނގެން އޮންނަ ކަމަށް، އެފަދައިން ވަގުތީ ފަރުވާއަށް އެދި ހުށަހެޅުމުގެ ފުރުސަތު އޮތްކަން ވެސް އެނގޭ. މައްސަލަ ނިންމަން ފެންނަ ގޮތް. އިސްވެ ބަޔާން ކުރެވުނު ކަންކަން އެހެން ހުރުމުން މި މައްސަލާގަ ހުށަހެޅުނު އިސްތިއުނާފީ ނުކްތާތަކަށް ބިނާކޮށް، ސިވިލް ކޯޓުގެ ނަންބަރު 144-B11/VN/2023/05 ނިންމުމަށް ބަދަލު ގެންނަން ޖެހޭ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް ކަނޑައަޅާ މި މައްސަލަ ނިންމަން ފެނޭ. މި ރައުޔަށް އިސް ފަނޑިޔާރު މި މައްސަލަ ބައިވެރިވެވަޑައިގަންނަވާ. މި ތިބި ދެ ފަނޑިޔާރުން ތާއީދު ކުރައްވާފަ ވަނީ މައްސަލަ މި ނިންމަނީ އިއްތިފާގުން. ހުކުމް. ދެންފަހެ އިސްވެ ފާހަގަކުރެވުނު ނުކްތާތަކުގައި ބަޔާންކުރެވުނު ކަންކަން އެ ތުހުމަތުން ހުރުމުން ސިވިލް ކޯޓުގެ ނަންބަރު 144-B11/VN/2023/05 ނިންމުން އިސްތިއުނާފު ކުރުމަށް މާލޭގެ ސަންސެޓް އަޙްމަދު ސިޔާމް މުޙައްމަދުގެ ފަރާތުން ހުށަހަޅާފައިވާ ނުކްތާތަކުގެ މައްޗަށް ރިޢާޔަތްކޮށް، އެހެންވުމުން ބާޠިލު ކުރަންޖެހޭ ފަދަ ގާނޫނީ ސަބަބެއް ނެތްކަމަށް މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ އަދުލު ފަނޑިޔާރުންގެ މަޖިލީހުގެ އިއްތިފާގުން ކަނޑައަޅާ ހުކުމްކޮށްފި. މި މައްސަލަ ދިވެހިރާއްޖޭގެ ހައިކޯޓު ބަލާ ނިމުނީ، މައްސަލަ ނިމުނު ގޮތާ މެދު ހިތްހަމަ ނުޖެހޭ ކަމަށް ވަންޏާމު، ދިވެހިރާއްޖޭގެ ސުޕްރީމް ކޯޓަށް އިސްތިއުނާފް ކުރުމުގެ އިޖުރާއަތު މި ރިޕޯޓުގެ 22 ވަނަ ނުކުތާގަ ބަޔާންކޮށްފަވާނެ. މިއަދުގެ މި ޝަރީއަތުގެ މަޖިލިސް ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް.